बेहद की बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। बेहद के विश्व परिवर्तक बच्चे पदम आसनधारी पद्मा पद्म भाग्यशाली, पद्मा पद्म भाग्यशाली सदा हर सेकंड हर संकल्प में निरंतर सेवाधारी, जिनको हमेशा विश्व परिवर्तन की लगन लगी रहती है, हर सेकंड अपना विश्व परिवर्तन के कल्याण के लिए अपना संकल्प लगाते हैं, इसको कहेंगे पद्मा पद्म भाग्यशाली। और सदा हर सेकंड हर संकल्प में निरंतर सेवाधारी, सदा फराक दिल बन सर्व खजानों को देने वाले, क्या सारे विश्व को क्या देने वाले, बेहद के बेहद की शांति देने वाले, परम शांति, इसको कहेंगे खजानों को देने वाले मास्टर दाता। सदा सेम की संपन्नता द्वारा, सेम की संपन्नता द्वारा जब तक बेहद के बच्चे संपन्न अवस्था में स्थित होते हैं, तब सबको दे सकते हैं शांति, दे सकते हैं शांति। कैसे दे सकते हैं? संपन्न अवस्था कौन सी है? बाप और आप कंबाइंड रूप, कंबाइंड रूप में रहने से संपन्न अवस्था बनती है, इसको कहेंगे संपन्न अवस्था। संपन्न अवस्था द्वारा औरों को भी संपन्न बनाने वाले श्रेष्ठ भाग्य अधिकारी, सदा श्रेष्ठ सबूत देने वाले सपूत बच्चों को, बेहद के बच्चों को, बेहद की माँ का क्या प्यार हो। नमस्ते। सभी अपने को इस सृष्टि ड्रामा के अंदर विशेष पाठधारी समझते हो? कल्प पहले अपने चित्र अभी देख रहे हो? अभी ब्राह्मण जीवन मंडल है ना, सदा इसी विशेषता को याद करो, क्या थे और क्या बन गए। कौड़ी से हीरा तुल्य बन गए, दुखी संसार से सुखी संसार में आ गए। आप सब इस ड्रामा के हीरो हीरोइन, हीरो हीरोइन एक्टर हो। बाप का संदेश सुनाने वाले संदेशी हो, भगवान का संदेश सुनाने वाले संदेशी कितने श्रेष्ठ हुए। तो सदा इसी कार्य के निमित्त अवतरित हुए हो, ऊपर से नीचे आए हो यह संदेश देने, यही स्मृति खुशी दिलाने वाली है। बस अपना यही ऑक्यूपेशन सदा जात रखो कि खुशियों की खान के मालिक बन गए, यही आपका टाइटल है। आपका टाइटल क्या है? सबको खुशी दिलाने वाले संदेशी, आपका टाइटल है भगवान का संदेश देने वाले संदेशी। सदा अपने को संगम युगी श्रेष्ठ ब्राह्मण आत्माएं अनुभव करते हो? सच्चे ब्राह्मण, सच्चे ब्राह्मण अर्थात सदा सत्य बाप का परिचय देने वाले बेहद के बच्चे क्या हैं? सच्चे ब्राह्मण और सत्य बाप का परिचय देने वाले, तो इसका मतलब झूठे ब्राह्मण भी होंगे। तो ब्राह्मणों का काम क्या है? कथा करना। तुम कथा नहीं करते लेकिन सत्य का परिचय देते हो। कौन से ब्राह्मण कथा करते हैं और कौन से ब्राह्मण सत्य बाप का परिचय सुनाते हैं? तो तुम हो बेहद के बाप का संदेश देने वाले, बेहद के संदेशी। तुम सत्य सत्य परिचय सुनाते हो। ऐसे सत्य बाप का सत्य परिचय देने वाले ब्राह्मण आत्माएं यही नशा रहे। ब्राह्मण देवताओं से भी श्रेष्ठ हैं, इसलिए ब्राह्मणों का स्थान चोटी पर दिखाते हैं। चोटी वाले ब्राह्मण अर्थात ऊंची स्थिति में रहने वाले। ऊंची स्थिति क्या है?
बेहद के बेहद की कला के परम धाम में आत्मस्वरूप में रहना और बाप और आपको कंबाइंड रखना, कभी अकेला नहीं रहना, बाप को साथ रखना, इसको कहेंगे ऊंची स्थिति वाले। ऊपर बैठकर नीचे की चीज़ को देखो तो कितनी छोटी लगेगी। कभी कोई समस्या बड़ी लगती है उसका कारण नीचे बैठकर देखते हो, ऊपर से देखो तो मेहनत नहीं करनी पड़ेगी। तो सदा याद रखना चोटी वाले ब्राह्मण है, इसमें बड़ी समस्या 20 सेकंड में छोटी हो जाएगी। समस्या से घबराने वाले नहीं हो लेकिन पार करने वाले, समस्या का समाधान करने वाले, ऐसे आप बेहद के संदेशी हो। बेहद के दादाजी के लाडले और प्यारे बाप का परिचय देने वाले संदेशी हो, और दूसरा आप और बाप कंबाइंड रूप में रहने वाले। जब बाप साथ में है तो माया छू भी नहीं सकती, माया आ ही नहीं सकती, माया देखेगी भी नहीं आपकी तरफ। अगर आप बाप के साथ कंबाइंड रूप में रहना, ये सबसे बड़ी बात है। बाप ने तो आपको रास्ता दिखा दिया ना, घर कहाँ है, कैसे जाना है, कब जाना है, अपनी इच्छा जब हो तो चले जाना है। तो ये बाप ने हमें रास्ता दिखाया है, घर का रास्ता बाप जी ने हमें दिखा दिया। तो हमें क्या करना है, हमें बेहद के स्वदेशी बन के बाप का परिचय देने के लिए बाप का रूप धारण करना है। इसको कहेंगे बाप का संदेश देने वाले संदेशी, बेहद के संदेशी, बेहद की परम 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 महाशांति है, महाशांति है, महाशांति। परम शांति बेहद आत्मिक परिवार आत्मिक सोदरी सोदर माँ चेप्पिनटुवंटि दिव्य संदेशमु विश्व सेवाधारी विश्व परिवर्तक आत्मल यొక్క प्रति संकल्पमु प्रति ఒక్క సెకండు నిరంతరం సేవలోనే ఉంటుంది అనేటువంటి సందేశాన్ని వారి యొక్క స్థితిని బేహద్ పిల్లల సంపన్న స్థితిలో ఉండటం అనే దాని గురించి మా చెప్పిన హిందీ వీడియో ఇప్పటివరకు మీరు విన్నారు, దానికి తెలుగు అనువాదం వినండి। బేహద్కే బేహద్ పరం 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 మహాశాంతి హై, మహాశాంతి హై, మహాశాంతి హై। బేహద్ విశ్వ పరివర్తక పిల్లలకి సదా పదమాసనధారిగా ఉండే పదమా పదం భాగ్యశాలి పిల్లలకి సదా ప్రతి సెకండు ప్రతి సంకల్పం నిరంతరం సేవాధారి అయి ఉండే పిల్లలకి సదా విశ్వ పరివర్తన యొక్క లగన్లో నిమగ్నమయ్యే పిల్లలకి ప్రతి సెకండు తమ విశ్వ పరివర్తన కళ్యాణం కోసం తమ సంకల్పాలను వెచ్చించేటువంటి ఆత్మలకి పదమా పదం భాగ్యశాలి, సదా నిరంతర సేవాధారి, సదా విశాల హృదయంతో సర్వ ఖజానాలను అందరికీ ఇచ్చే ఆత్మలకి విశ్వం మొత్తంలో మహాదానిగా వరదానిగా అయ్యేటువంటి ఆత్మలకి బేహద్కే బేహద్ శాంతిని పరం శాంతిని అందించే పిల్లలకు సర్వ ఖజానాలతోటి మాస్టర్ దాతలాగా ఉండే పిల్లలకి స్వయం సదా సంపన్నత ద్వారా బేహద్ యొక్క సంపన్న స్థితిలో స్థిరంగా ఉంటూ అందరికీ ఇచ్చేటువంటి ఆత్మలకు శాంతి దాతలకు శాంతి పరం శాంతి విదాతలకు సంపన్న స్థితి అంటే ఏంటి, బాపు మరియు ఆప్ కంబైన్డ్ స్వరూపం, ఇలాంటి శ్రేష్టమైనటువంటి ఆత్మలకు బేహద్కే బేహద్ మా యొక్క ప్రేస్మృతులు మరియు నమస్తే। మా అంటున్నారు సంపన్న స్థితి అంటే ఏంటి, బాప్ మరియు మీరు కంబైన్డ్ స్వరూపంగా ఉండటం, కంబైన్డ్ రూపంలో ఉంటూ సంపన్న స్థితిని తయారు చేసుకుంటూ ఉండేదాన్నే సంపన్నులు సంపూర్ణులు అంటారు। తమ సంపన్న స్థితి ద్వారా ఇతరులను కూడా సంపన్నంగా తయారు చేసే ఆత్మలే శ్రేష్ట భాగ్య అధికారి ఆత్మలు, సర్వశ్రేష్ట
నిదర్శనం రుజువు ఇచ్చేటువంటి ఆత్మలు సుపుత్రులైన పిల్లలు. మరి మిమ్మల్ని మీరు ఈ విధంగా ఈ సృష్టి అనేటువంటి డ్రామాలో విశేషమైన పాత్రధారులం అనుకుంటూ ఉన్నారా? కల్పం పూర్వం కూడా తమ యొక్క చిత్రాన్ని చూసుకుంటూ ఉన్నారా? ఇప్పుడు బ్రాహ్మణ జీవితంలో చాలా అద్భుతమే ఉంది. సదా ఈ యొక్క విశేషతను స్మృతిలో ఉంచుకోండి. ఏ విధంగా ఉండేవాళ్ళు, ఏ విధంగా అయిపోయారు, ఎలా అయ్యారు అని మాటను అనే మాటను ఎప్పటికీ మర్చిపోకుండా ఉండండి. గుడ్డి గవ్వ నుండి వజ్రతుల్యంగా అయిపోయారు, దుఃఖ ప్రపంచం నుండి సుఖ ప్రపంచంలోకి వచ్చేశారు. సదా ఈ డ్రామాలో హీరో హీరోయిన్ యాక్టర్స్ అయి పాత్ర అభినయిస్తూ ఉన్నారు. అది కూడా బేహద్ సృష్టి రచయిత బాపుతోటి, సృష్టికర్తతోటి, అంటే డ్రామా డైరెక్టరు, ప్రొడ్యూసరు, క్రియేటర్తో పాటు మీరు కూడా హీరో హీరోయిన్ పార్ట్ ప్లే చేస్తూ ఉన్నారు. బాపు యొక్క సందేశాన్ని అందిస్తూ ఉన్నారు. సందేశీవాహకులై బాపు యొక్క పరిచయం, క్రియేటర్ యొక్క పరిచయాన్ని అందరికీ ఇస్తూ ఉన్నారు. భగవంతుని యొక్క సందేశం వినిపించే వాళ్ళనే సందేశవాకులు అంటారు, మెసెంజర్స్ అంటారు. ఇది ఎంత శ్రేష్టమైనటువంటి భాగ్యమో కదా. సదా ఈ కార్యక్రమానికి నిమిత్తంగా అవతరించినటువంటి ఆత్మలు మీరంతా. పైనుండి క్రిందకి దిగి రావటం, సందేశాన్ని ఇవ్వటమనే అవతరిత ఆత్మల యొక్క అని అంటారు. వీళ్ళ కర్తవ్యం కూడా సందేశాన్ని అందించటమే. కాబట్టి మేము సందేశవాహకులం, అవతరించిన ఆత్మలం అనే మాటను సదా స్మృతిలో ఉంచుకోండి. అందరికీ ఖుషిని పెంచండి. మీ యొక్క ఆకుపేషన్ని సదా స్వప్నంలో కూడా ఎదురుగా ఉంచుకోండి. సంతోషం యొక్క ఖజానాకు మాలిక్ లాగా అయిపోండి. ఇదే మీ యొక్క టైటిల్. మాస్టర్ సందేశ వాహకులం, మాస్టర్ ఖజానాకు అధికారులం, బేహద్ మాస్టర్ అయిపోయారు. మీ టైటిల్ ఏంటి? సదా ఖుషిని ఇప్పించటం, సందేశ వాహకులుగా ఉండటం, భగవంతుని యొక్క సందేశం ఇచ్చేటువంటి వాళ్ళు. సదా మిమ్మల్ని మీరు సంగమయుగి శ్రేష్ఠ బ్రాహ్మణ ఆత్మలుగా అనుభవం చేసుకుంటూ ఉండండి. సత్యమైన బ్రాహ్మణులు అనగా సదా సత్యమైన బాపు యొక్క పరిచయం ఇచ్చేవాళ్ళు. బేహద్ పిల్లలు ఎవరు? సత్యమైన బ్రాహ్మణులు సత్యమైన బాపు యొక్క పరిచయాన్ని ఇచ్చేవాళ్ళు. దీని యొక్క అర్థం ఏంటి అంటే, మరి అసత్యమైన బ్రాహ్మణులు కూడా ఉన్నారు అనేగా బ్రాహ్మణుల యొక్క పని ఏంటి? కథ వినిపించటం, కథ ధారణ చేయటం, సత్యమైన పరిచయం ఇవ్వటమే కథా సారాంశాన్ని చెప్పటం. బ్రాహ్మణులు కథ చేస్తూ ఉంటారు ఉపన్యాసాలు భాగవతంగా. మరి మీరు ఎలాంటి బ్రాహ్మణులు? సత్యమైన బాపు యొక్క పరిచయాన్ని వినిపించేవాళ్ళు, బేహద్ బాపు సందేశాన్ని ఇచ్చేవాళ్ళు, బేహద్ సందేశీ వాహకులు. మీరు సత్యపరిచయాన్ని వినిపిస్తూ ఉన్నారు. సత్యమైన బాపు సత్యపరిచయాన్ని ఇచ్చేటువంటి బ్రాహ్మణాత్మలం అనే నష సదా ఉంటుందా మీకు అని అడుగుతున్నారు. మా బ్రాహ్మణ్ సో దేవత, బ్రాహ్మణ దేవత అని కూడా అంటారు. బ్రాహ్మణులు దేవతల కంటే శ్రేష్టము అని. బ్రాహ్మణుల యొక్క స్థానం పిలక దగ్గర ఉంటూ ఉంటుంది. బ్రాహ్మణులు అంటే ఉన్నతమైన స్థితిలో ఉండేవాళ్ళు కాబట్టి శరీరంలో అన్నిటికంటే పిలక శిఖరాగ్రములో ఉంటూ ఉంటుంది. ఉన్నతమైన స్థితి అంటే శిఖరాగ్రము. బేహద్దు యొక్క బేహద్దు, బేహద్కే బేహద్దు కళల పరంధామంలో ఆత్మస్వరూపంలో ఉండేవాళ్ళు. బాపు మరియు మీరు కంబైన్డ్గా ఉండేవాళ్ళు, ఎప్పటికీ ఒంటరిగా ఉండేవాళ్ళు కాదు, బాప్తో పాటే ఉండేవాళ్ళు. దీన్నే ఉన్నతమైన స్థితి కలిగిన వాళ్ళు అని అంటూ ఉంటారు. పైన కూర్చొని కింద వస్తువులని చూస్తూ ఉంటూ ఉంటారు. ఎందుకని? వాళ్ళు శిఖరాగ్రంలో ఉన్నారు. అప్పుడు కింద ఉన్న వాళ్ళు చాలా చిన్న చిన్న కనిపిస్తూ ఉంటారు. ఏ సమస్య అయినా సరే మీరు అంత ఉన్నతోన్నతమైన స్థానంలో ఉండి చూస్తూ ఉంటే అవి చాలా చిన్నగా అనిపిస్తూ ఉంటాయి. అందుకని కింద కూర్చొని చూడకండి,
పైనుండి చూడండి, ఉన్నతమైన స్థితి నుండి చూడండి, అప్పుడు కష్టం అనేది అనిపించదు. సదా స్మృతిలో ఉంచుకోండి, మేము పిలక బ్రాహ్మణులం, సర్వశ్రేష్ఠ బ్రాహ్మణులం, శిఖరాగ్రంలో ఉండేవాళ్ళం అనుకుంటే పెద్ద సమస్య కూడా చాలా చీమలాగా చిన్నగా అయిపోతూ ఉంటుంది. సమస్య నుండి భయపడి పారిపోయేవాళ్ళు కాదు, పారలగానే వాళ్ళే, అంటే తీరం చేర్చేవాళ్ళు, చేరేవాళ్ళు, దాటుకొని వెళ్ళిపోయేవాళ్ళు, సమస్యకు సమాధానం కలిగినటువంటి ఆత్మలు. ఇలా బేహద్కే బేహద్ సందేశ వాహకులు, బేహద్కే బేహద్ దాదాజీ యొక్క అపురూపమైన అప్రియమైన పిల్లలు, బాపు యొక్క పరిచయాన్ని ఇచ్చేవాళ్ళు, సందేశం అందించేవాళ్ళు. ఇతరులకు కూడా బాపు స్వరూపాన్ని చూపించేవాళ్ళు, కంబెండు రూపంలో చూపించేవాళ్ళు. ఎప్పుడైతే బాపు తోడుగా ఉంటారో మాయ కూడా మిమ్మల్ని తాకలేదు, మాయ రానే రాదు. ఎక్కడైతే బాపు ఉంటారో అక్కడ మాయ ఉండదు. ఇది మురళీ పాయింట్. మాయ కూడా చూస్తూ ఉంటుంది మీ వైపు. వీళ్ళ వెనకాల భగవంతుడు ఉన్నాడు, బాపు ఉన్నాడు, మనం పోకూడదు అనుకుని వెనక నుంచి వెనకే వెళ్ళిపోతూ ఉంటుంది. అందుకని మీరు బాపు ఎప్పుడు కమ్మైన రూపంలో ఉండండి. ఇదన్నిటికంటే చాలా గొప్ప విషయము, బాపు మీతో పాటు ఉన్నారు, మీకు మార్గాన్ని చూపిస్తూ ఉంటారు. ఇల్లు ఎక్కడుంది, ఎలా వెళ్ళాలి, ఎప్పుడు వెళ్ళాలి, మీ యొక్క కోరిక ఎప్పుడైతే ఉందో అప్పుడు వెళ్ళొచ్చు. బాపు వెంట పెట్టుకొని తీసుకుని వెళ్తారు. మనకు బాపు ఈ యొక్క మార్గాన్ని చూపిస్తూ ఉన్నారు. ఇంటి నుండి వచ్చాము, ఇంటి మార్గం మర్చిపోయాం, బాపు మనకి అక్కడ నుండి వచ్చి అక్కడికి తీసుకుని వెళ్ళటం చూపిస్తూ ఉన్నారు. మరి మనమేం చేయాలి? మనం ఇంటికి వెళ్ళటానికి తయారీగా ఉంటూ ఈ సందేశాన్ని తప్పిపోయినా, మారిపడిపోయినా, మర్చిపోయినా పిల్లలకు, భ్రమించేటువంటి ఆత్మలకు ఇంటి మార్గాన్ని చూపించండి, తండ్రి పరిచయాన్ని ఇవ్వండి. బాపు రూపాన్ని ధారణ చేసి ఇస్తూ ఉంటే మీ లోపల బాపు కనిపిస్తారు, బాపు సందేశం కరెక్ట్గా అర్థమవుతుంది. మీరందరూ సందేశ వాహకులు, బేహద్దు బాపు యొక్క సందేశాన్ని ఇచ్చేటువంటి వాళ్ళు అనే స్మృతిని ఎప్పటికీ కూడా మర్చిపోవద్దు. బేహద్ పరం మహాశాంతి. బాపుజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్లో బాపుజీ చెప్పేటువంటి దివ్య సందేశాలు, ఇన్స్పిరేషన్ మోటివేషన్ అనంత్ భాయ్ వీడియోలు మా తండ్రి దగ్గరికి చేర్చటం, ఉన్నతమైన స్టేజ్కి తీసుకుని వెళ్ళుటకు ప్రేరణాత్మకమైన దివ్య సందేశాలను మనకు అందిస్తూ ఉంటారు. మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే రోజు బాపూజీ పెట్టేటువంటి తెలుగు వీడియోలు మీ సెల్ఫోన్కి నోటిఫికేషన్ రూపంలో చేరుతాయి. మీరు రోజు విని ఆధ్యాత్మిక మార్గంలో ఇప్పుడు ఇంటికి తిరిగి వెళ్ళాలి, ఆప్గార్ జానాహై అనే విషయాన్ని ఏ సెకండు నిద్రలో కూడా మర్చిపోకుండా దాన్ని ధారణ చేస్తూ, బాపు రూపాన్ని ధారణ చేస్తూ జ్ఞానదానమే మహాదానం అంటూ అందిస్తూ ఉండండి. అచ్చా పరం శాంతి, నమస్తే, ధన్యవాదాలు.